거리가 멀긴 하네 근데. 거리두기 필요해요. 지금 갑자기 풀게 있어요. 자. 아 이걸로 보면 되는구나. 아 그렇구나. 자. 머리 이렇게 뭔가 이렇게 과거는 저도. 뭐 해봐. 자. 야 우리 왜 왔냐? 왜 왔는지 좀 설명 좀 해주세요 여러분들. 왜 왔죠, 지훈 씨? 파마를 한 지훈 씨? 저요? 아미 여러분들이 보고 싶어서 왔죠. 파마 왜 대답 안 하냐? 네? 파마 끝에 안 됐어. 다시 해야 될 것 같아요. 생애 첫 파마예요. 저희가 왜 왔냐? 저희가 한국의 명절 정월 대보름이 5일 전이었습니다. 2월 네. 15일 네, 화요일이었습니다. 네, 이제 정월 대보름 저 해외에 계신 이제 외국 아미 여러분들 모르겠지만 한국에는 이제 정월 대보름이라는 이 명절이 있어가지고 진짜. 이제 좀 늦었지만 저희가 이제 부럼 깨기라는 게 있어요. 어릴 적에 부럼 깨보셨어요? 부럼? 그럼 저 옛날에 깨봤던 것 같아요. 그래서 네. 뭐 그 대보름에 뭐 오곡 뭐 먹잖아요. 뭐 호두 깨서 먹고 그런 거 해봤던 것 같은데 네. 약간 많이 먹었어. 뭐 밤, 약간 그래서 많이 호두, 밤, 견과류 뭐 이런 것들. 정월 대보름날 이른 아침에 한 해 동안의 각종 부스럼을 예방하고 네. 이를 든든하게 하려는 뜻으로 날밤 호두, 은행, 잣 등 견과류를 어금니로 갖다가 깨물어 버리는 그런 풍속. 조현 씨 때는 그 약간 이게 약간 대회 같은 느낌으로 다들 참여를 했대. 아 그래요? 이 안 좋은 영감들도 와가지고 깨고. 그러다 약간- 사고 많이 났을 것 약간 같은데. 동네 대회 이런 건가? 아니 몰라 그 대회까지인지 모르겠는데 아무튼 다 와서 이 모든 이 가족들이 와가지고 다 뭐 호두 2로 깨기 뭐 이런 거 했던 거예요. 그러니까 이게 딱 깨물면서 그 약간 액땜하는 거죠. 네. 약간 이렇게 딱. 맞아요. 액땜. 그렇죠, 그렇죠. 부스럼 안 나게 해줍소사. 옛날에는 아무래도 말을, 뭔가 이렇게 그런 게 많았을 수 있으니까 좀 그런 거 아닐까. 약간 부런 깨기가 그런 의미인지는. 부스럼 깨기 다시 아닐까요? 한번 아마 부스럼 깨기의 줄임말 아닌가. 쓰가 이제 무음이 된 거지. 그렇죠. 말 그대로 진짜 액땜이네. 그래서 보름날 아침에 식구 각자가 이것을 어금니로 힘주어 단번에 깨물면서 부럼 깨물자 혹은 올 한 해 무사태평하고 부스럼 안 나게 해주소서라는 주언이나 축원서를 함께 외운다고 네. 합니다. 저기 해외에 계신 아미 여러분들도 저기 이게 원래 사실 5일 전이지만 음력 1월 15일이에요. 음력 1월 15일. 음력. 그래서 2월 15일인데 오케이, 그 오케이. 음력이 뭔지 잘 모르시겠지만 아무튼 그 음력이라는 게 있어요? 음력이라는 게 있는데 저는 잘 몰라요. 사실. 원래 이제 그 동양에서 세던 날짜잖아요. 맞아요. 그 맞춰가지고 하는 거니까 이걸 보고 계신 해외 아미 여러분들도 지금 당장 집에 호두가 있으면 호두 한번 워넛. 깨보도록 합시다. 저 워낙 어릴 적에만 해봐가지고 전 이런 거 처음 봤어요. 저도 아니. 사실 이거였지. 맞아 이걸로 했어. 사실 이거였지 어릴 때는. 저 이거 밟아서 깼었어. 이거 아니면 이제 바닥에 이거 호두 두고 망치로. 그죠. 아버지가 항상 그 조그마한 손망치 네. 요걸로 이제 빡 하다가 놓치면 이제 책상에 뭐 생기고. 여기 밑에 수건 깔아놓고 이렇게 하잖아. 맞아. 수건 밟고 했었어요. 그치, 덮어가지고. 위에 이렇게 수건 위에 이렇게 신문지 같은 거 해가지고. 이렇게. 요즘에 굉장히 기술이 좋아졌어요. 그러니까. 이건 처음 봤어요. 그냥 갈아버리는. 호두를 얼마나 깨 먹어볼까 살면서. 그러니까 이거 그러니까 이런 기계를 발명을 한 거는 호두를 까먹는 사람들이 생각보다 많다는 그러니까 거야. 이게 호두에 진짜 근데 진심인 사람이 만든. 특히 미국에서 월넛, 그러니까 호두가 영어로 월넛인데 그게 엄청 호두나무가 엄청 유명하고 또 목재로도 많이 쓰이거든요. 가구. 제가 제일 좋아하는 나무가 호두나무입니다. 월넛. 진짜요? 네, 진짜로 호두나무 가구가 엄청 이제 고급 이제 그런 걸로 많이 쓰이는데. 아 진짜요? 네, 진짜요, 진짜. 바뀐 거 되게 같은데? 의심스럽게 쳐다보네. 월넛 많이 쓰지. 월넛 아메리카 월넛 유명해요. 네. 자, 한번 깨볼까요? 하겠습니다. 이 깨면 되는 건가? 오! 아니 근데 확실히 그건 있대. 이거 깨먹는 거랑 야 이게 이 향이 좀 다르다고 하더라고. 이게 지렛대 원리네. 자 이거 뭐 브럼 깨물자. 그런 말을 했었나? 그런 말을 한. 그럼 깨물자. 브럼쥬? 해보시죠. 뭐 아플 거 다 아팠잖아 이제. 그렇지. 분수염 뭐 있나? 그럼. 맹장도 떼고. 자 코로나. 냈지요. 코로나 걸리고. 코로나 걸렸지? 깨물자. 야, 뭐 내가 열지 맹장 아플 거라고. 엄마 껍질 먹어. 아프더라. 저 이제 껍질 먹어. 회복 다 했습니다. 이제 다시 운동 그래. 시작하고 이거 회복 당한 거 같아. 한 이틀 전부터 운동도 다시 하고 있으니까요. 그래. 야, 약 잘 먹어야 돼. 약이요? 그러니까 약 안 주지? 나 볼 때. 네.
역시 망스럽게 먹는 게 감성 있는 것 같아. 항생제랑 줬잖아. 안 안 줬다고? 네, 이거 바르는 거 약만 주고. 왜 안 줬지? 뭐 염증이 따로 없었나 봐요. 나는 수술 잘못 갔어 나 그때. 응. 나는 그 또 고름 차가서 고름표로 갔잖아. 나 무서워. 아니 갑자기 옆에서 그 맹장 토크를 지금 하고 있어가지고 왜 맹장 걸려본 사람 이쪽 되신 분들이 이제 맹장 유경험자 시고 아니 그냥 너 선생님 지금 빨리 가서 빨리. 빨리 때. 저는 이제 미맨이라고 아직 이제 경험이 없는. 아니야 그 투어할 때 그러면 힘드니까 지금 빨리 때 가서. 아니 그 자진해서 뗄 수 있어요. 저 지금 뗄게요 하고. 안 뜨죠. 그러니까 그걸 떼주겠냐고 그렇게. 안 뜨죠. 아니 평생 안 그러는 사람도 있긴 있다며. 네. 안 걸려 많아. 염증 거의 안 걸려. 생기면은 이게 약간 이게 로또 같은 거구나. 그러니까 마이너스 몸이 로또 좀 안 좋아지고 이러면 이제 몸에 염증 수치가 올라가잖아. 음. 그때 생기나 봐. 맞아. 나도 사실 왜 걸리는지 모르지. 그게 근데 사실 뭔가 원인이 정확하게 규명된 건 아니잖아요. 왜 이게 왜 발생? 그리고 그게 왜 남아 있는지 흉수가 왜 있는지도 그러니까. 모른다잖아. 맞아. 그게 원래 쓸모 없다며요. 퇴화기관이라며. 그러니까 꼬리뼈 같은 거지. 꼬리뼈. 약과도 먹었었나? 약과 많이 먹었죠. 야가 먹었죠. 예전에 이거 작은 거 하나만 이렇게 봉지에 해가지고 싸게 팔잖아. 네, 네. 200원이래. 미니 약과. 아니 그게 제사 옛날 어렸을 때 요즘 안 지내지만 제사 옛날에 지내면은 이거 먹고 싶어가지고 빨리 끝나길 기다렸어요. 이거 하나 집어먹고 싶어서. 이런 거랑 제크 같은 거 올려놓지 않았어요? 제크 크라운 산도 이런 거. 아니 우리는 과전 안 올려. 아 진짜요? 아니 뭐 했었어요? 정월 대보름 오면은. 아니 이제 그 설 겸해서 이제 아. 제사를 지내니까. 아니 뭐 몰라 우리 부모님 좀 많이 해서 동지 때도 뭐 꼭 팥죽 먹고 뭐 그냥 항상 그런 거 어렸을 때 팥죽송 액땜 생각나, 비슷한 팥죽송. 뭐 이런 것들 막 엄청 뭐라고요? 팥죽송 생각난다. 팥죽송. 이상한 얘기를 자꾸 하시네. 그 진짜 우리만 알 걸? 아 90년대생들은 다 안다. 팥죽송? 자 90년생은 알겠지. 네. 어렸을 때 팥죽 안 좋아했었는데. 아니 근황 후식기 근황 때 뭐 하셨어요 여러분? 맹장염 걸리신 건 제가 알고 그거 말고 또 뭐 하셨는지. 나 뭐였지? 뭘 막. 나 막 작업하고 했던 것 같은데. 작업? 나 스테이어 라이브 했잖아. 아 그쵸 그건 이제 들어봤고 뭔가 팬분들이 궁금해하시는 약간 나 사실 이런 거 했다 작업 때 아니 작업일 그 시기 때 그 휴식 때 그냥 뭐 안 했어요. 맛있는 거 먹고 네. 쉬었던 거 같아요. 이번에. 좀 쉬었어요? 쉬고 레슨 받고. 레슨? 네. 무슨 레슨? 전국이 춤 레슨 받더만. 저 보컬 레슨 받고. 아오 콜 레슨? 영어 레슨 좀 받았지 나. 쉴 때. 영어 레슨? 영어 레슨? 나도 뭔가 받아야 될 것 같은데 Hello? 레슨. 나 운전면허 레슨 받아야 돼. Excuse me? 아니 지금 네, 생애 맞다, 첫 맞지. 파마라면서요. 네. 지금 생애 첫 파마를 했답니다. 우리 지민 씨가 머리 너무 길어가지고 지금 라면빨 같은데 아미 여러분들한테 또 이쁨 받고 싶어서 잘 어울려요. 감사합니다. 네, 테니스 잘 칠 것 같아요. 테니스요? 한번 시작해 보도록 하겠습니다. 댓글 좀 읽어주세요, 형님. 엄청 올라오는데. 지민 이 글을 보셨다면 소리 들어주세요. 벌 세우고 싶으신가 봐. 너. 자, 우리가 당신의 근육을 볼 때 흥분. 아하. 보이시나요? 남주현 안 보실 것 같은데. 그거 지금 아, 똑같습니다. 오. 에이. 그러지 마세요. 자, 콘서트를 하면은 탈의를 할 거라는 소문이 있던데. 아 탈이는 이제 운동할 때. 자, Please stay alive. 제발 살아있어 달라고. 뭐 형 노래 제목을. 코로나 코로나 걸렸을 때 뭐 많이 아프셨어요? 조시? 아프진 않은데 배가 아파서 병원 가서 떼고. 아 근데 맞다. 쟤는 근데 열이 좀 많이 올랐던 것 같아. 사실 얘는 너 불쌍한 게 아니, 같이 걸리냐? 아니 근데 그 원래 맹장 걸려도 열 올라가. 나 그때 열 40도까지 올라갔었잖아. 그래요? 그 염증 때문에 그랬어. 그건 너가 무증상인데 그게 아파서 올라간 거 아닐까? 나 그때 일본에서 막 실려갔었잖아. 열 올라가. 지금 콘서트 얘기가 엄청 많아요. 형 웃으면서 실려갔지. 콘서트 갈 수 있게 약간 뭔가 포도알을 쟁취할 수 있게 이제 좀 도와달라. 제가 지금 2년 거의 잠깐만 여기 날짜 안 나왔지 아직? 날짜 나왔나? 안 나왔지? 나왔어요? 나왔어? 아, 3월 9일? 이야기했는데? 아니 10에 11일 있는데? 형 생일 아, 다네? 아, 씨. 나왔구나. 개 탔네! 뭐 좀 하겠어 나. 개 탔어! 형 형 생일 거의 한 2년 반 만에 하는 거잖아요. 우리 파이널 네, 콘서트 네. 이후로 2년 한 5개월 만에 하는 건데 저 솔직히 좀 설레요. 엄청! 막 떨려가지고 목소리도 안 나온 거 아니에요? 아니 근데 솔직히 풀 컨디션은 아니잖아요. 저희가 할 수 있는 상태가.
그렇지만 그러면서도 지금 거의 2년 하고 이제 한 4개월. 예. 진짜 함성 못 지른다고? 뭐 근데 이제 이 열기는 이제 또 네. 소리만으로 또 전달되는 것이 아니기 때문에 여러분들의 몸짓은 가능한 거죠? 아, 그러니까 박수랑 이제 클래퍼 이런 거 되는 거 이제 들어갔는데 몸짓은 가능한가요? 춤도 못 춰? 정확하게 저도 모르겠네요. 기립이 되나요? 기립? 아니 뭐 이거 기립 안 되고. 아 진짜? 약간 하계회 약간 스타일. 저희가 열심히 하겠습니다. 우리가 열심히 저희가 하겠습니다. 열심히 하겠습니다. 우리는 지지 않아요. 우리가 진짜 열심히 해야겠다. 열심히 그러니까 해야지. 열심히 해야 돼. 아 어쩔 수 없어. 근데 눈이라도 좀 마주치고 싶어서 아니 맞아. 뭐 바라클라바 같은 거 하지는 않을 거잖아. 바라클라바가 뭐예요? 좀 유식한 나무. 이렇게 막 이렇게 복면 같은 거 쓰고 하지는 않아. 아, 그렇죠. 맞구나. 네. 그 정도 그건 맞. 거리 두고 그건 너무 위협적이다. 네. 3월은 좀 쉽겠다. 3월? 쌀쌀하게 진짜? 풀렸다가 다시 오기 시작할 때쯤인 것 같아요. 꽃샘추위 여러분 따뜻하게 입고 오시는 게 아, 일어서지 못하고 미세먼 장난 아니겠다. 소리를 또 못 지르기 때문에 한 달 정도 남은 거잖아요 지금 딱. 지금 이제 한 달 좀 안 남았죠. 지금 20일인데. 지금 이제 3주 2월은 또 짧잖아. 이번 2월 좀 짧나? 윤달인지 모르겠는데 그 3주 남았습니다. 3주. 얼마 안 남았죠 이제. 아 이제 저기 태영이 복귀하면 다시. 아, 이제 태영 씨가 아직 복귀를 못했어요. 응. 예. 안 끝나나 경기? 이제 거의 바빠질 거야. 아마. 어제 제가 태양이랑 거의 한 2시간 영통한 거. 아 그래? 진짜 심심한 것 같다. 뭐래? 네. 잘 지내네? 네, 잘 지내고 아, 있어요. 뭐 톡방에서는 보지만 이제 잘 지내고 있어요. 뭐 하는데? 그냥 있든. 아니, 서로 영통. 뭘 하겠냐 경기 할 때. 아니 영통하면서 뭐 작업을 한다든지 뭐 뭔가 할 수 있잖아요. 서로 턱걸이하고 아 서로 톡거리하고. 영통하면서. 아 볼만하겠는데. 아, 네, 진짜 우리 아프지 말자 올해는. 아, 우리 브럼도 깼으니까 내가 작년에 브럼을 안 깨서 아팠던 거. 그러니까 올해 브럼을 확실하게 지금 다 부셔버렸기 때문에 진짜 오랜만에 해봐서. 그리고 우리 아플 거 다 액땜 했잖아요. 지금 뭐 맹장에 뭐 코로나에 이미 화려하게 이미 한번 지나가고 있습니다. 아, 근데 올해는. 진짜 뭐 이제 우리는 뭐 이제 안심하고 아 그렇죠. 네. 돌파 감염자라고 하더라고요. 머리 거의 아니, 거기란데 내가 좀 잘랐어. 이제 조만간 좀 자른 거야. 약간 하겠는데요. 원래 좀 더 길었는데 좀 잘랐어. 아 이제 나도 돌파지 뭐 우리 셋 다 돌파잖아. 그렇지. 그렇죠. 아니 저는 사실은 뭐 이제서야 얘기하지만은 그때 미국 갔다 온 일행이 이제 저 포함 4명이었는데 저만 걸렸어요. 근데 밥 먹고 같이 잠도 같이 자고 뭐 화장실은 따로 갔지만은 뭐 그러니까 화장실밖에 없는 거야 생각해보니까 동선이 다른데 근데 어디서 나만 걸렸는지 모르겠어요. 비행기도 같이 타고 왔는데 비행기에서 걸렸을 수 있어. 근데 비행기에서도 옆자리였는데 어디서 걸렸을까. 그래서 근데 전파력이 너무 세서 아무튼 스치면 걸리더라고. 그러니까. 아무튼 난 슈퍼함ster. 음. 우리는 슈퍼함ster. 아 인스타 인스타를 알려달라고. 지민 씨 인스타도 하세요. 네. 근데 인스타 저 호빈 진짜 잘하더라. 아 호비는 야, 딱 피- 호비는 그걸- 컨셉이 있어요. 그걸 뭐라고 하냐 그 꾸미는 거 피드를 근데 꾸민다고 그거 하죠. 그죠? 피드 그 데코레이션. 구석영 하고 있는 거 있잖아요. 뭐 그 하얀색으로 올려서 이렇게. 인스타 들어와서 할 수 있는 설정 있는 거예요? 뭐야? 그러니까 지금 막 사진 올릴 때 뭐 아 한 칸씩 건너뛰고 이런 거? 아니 뭐 하얗게 아 뭐- 폴라로이드 이렇게 해서 하는 그럼 거? 자기가 폴라를 찍는 거잖아. 아 폴라로이드를 찍어서 폴라로이드를 올리는 아니 거예요? 그게 스케일 화면 걔가 화면 이 겉에를 크롭을 해서 이렇게 올려요. 이렇게 그러니까 이렇게 안 올리고 이렇게만. 근데 아마 그런 기능이 있을까? 나도 잘 모르겠어. 솔직히 걔가 나보다 훨씬 인자랄이라. 저는 뭐 하루 종일 인스타그램 하는 거. 근데 후회하더라고요. 호비 후회하더라고요. 아니 내가 폴라로이드로 시작해서 이제 계속 찍어야 된다고. 무슨 아니 그럼 이제 안 찍으면 되지. 그랬더니 이제 시작해서 반응이 바로 와. 뭐 하면은 아니 그 좋아요 머신이라고 이제 저희 사이에서 별명이 이제 좋아요 아저씨 내가 좀 액땜하지 않게. 좋아요를 AI 기능으로 아마 누르고 있는 것 같아요. 호비가 프로그래밍을 배워가지고 멤버들 인스타 게시물이 올라오면 바로 좋아요가 눌러지는. 코딩을 배웠나? 네, 아마 코딩을 배우지 않았나. 윤경 건 보면은 다 약간 이런 느낌이던데. 이거 약간 재밌어. 약간. 그냥 이런 느낌이던데. 아 나 좀 힘들어 솔직히. 세 군데 세 군데 원래 다 올리려고 했거든. 트위터, 위버스, 인스타그램 근데 아니 저는 만약에 이렇게 사진이 없어 진짜. 아, 사진이 없죠. 사진 이제 찍어놓은 사진이 없으니까. 영상 사진 안 사진 안 찍으니까. 찍으니까. 응, 진짜 안 찍지. 네. 셀카도 야 그 올리려고 찍는 거지. 저 같은 경우는 사실은 약간 구분을 좀 할 것 같아요. 이제 앞으로 무대에서 하는 그런 뭔가 이제 셀카나 뭔가 이제 비하인드나 이런 거는 이제 트위터 쪽에 올릴 거고 위버스랑 나눠서. 트위터 좀. 그다음에 이제 좀 하겠다. 그렇죠. 이렇게 좀 친밀하게 하고 싶을 때는 또 이제 위버스 가서 이제 좀 이렇게 좀 털고
그다음에 이제 인스타는 약간 이제 좀 그냥 개인적인 되게 그냥 뭔가 저 이러고 살아요. 진짜 어려워. 진짜 어려워. 나 인스타그램 잘 너도 그렇고 나도 그렇고 잘 못하는 거. 아우 감사하고. 진영도 좀 웃기게 잘하더만. 기정 일단 태생이 웃기잖아요 그 형은. 뭔가 그 재능이잖아 재능. 확실히 깨먹으니까 맛있긴 하다. 그러니까 저런 파는 거 말고 아, 또 느낌이 다르네. 이런 뭔가 아, 감성이 있어. 부드러움이 있어. 어릴 적 생각나네. 자 이게 다 애군이에요 지금 이제 다 먹어버리고 그냥. 예. 왜 호두를 먹었을까? 이게 뇌의 모습과 비슷해서 그런 걸까? 아버지가 어렸을 때 맨날 하던 얘기가 호두가 인간의 뇌랑 비슷해서 이걸 먹으면 뇌가 좋아진다고. 아, 예, 예. 아, 이게 그런 말 많이. 아, 진짜 비슷하게 생겼잖아. 처음 들어봤어. 그냥 우리 아버지 함정을 마셔. 근데 제 생각에 그냥 호두를 좋아하셔서 그냥 저 먹으려고. 다이어트 할 때 진짜 많이 먹어. 사실 많이 먹지. 네, 그리고 진짜 많이 먹어. 예전 어르신들 특 항상 그게 이렇게 들고 다니면서 이렇게. 맞아. 이렇게 뭔가 주섬 다 익혔어요? 이렇게 많이 했었지. 손지 아픈데. 맞아. 이거 왜 하는 거야? 약간 좀 시원해. 그게 약간 약간 재밌어서 하는 건가? 아니, 왜? 오. 맞습니다. 오. 저희 안경을 버렸어요. 와, 오. 저 안경 약한데. 맞습니다. 멋있는데. 나 놀랬어. 막 깼는데 몇 개를 이러고 사과 갖다 줘 사과. 몇 개를 찌르고. 어떻게 하는 거야? 옛날에 스피너잭 기억나요? 이게 오. 되네. 아니 이게 좀 물러. 우리가 어릴 적에 보던 그거랑 좀 다른 것 같아. 아, 손 아파라. 약간 좀 이렇게 깨먹는 호두인 것 같아. 나도 이게 왜 됐지 싶더라. 강해요. 여러분 방탄소년단 강합니다. 강한- 조심해야 돼요. 이걸로는 깰 수 있는데. 이걸로는 깰 수 있어. 아 딱밤으로 계속 호두 깨는 걸 보여주고 한번 보여주세요. 아니. 아 근데 이건 깨지겠다 이거는. 아니, 아니 이거 말고 이건 되고 진짜 딱딱한 단단한 것들 있잖아. 근데 치면은 근데 깨지는데 손이 안 넘어. 근데 그거는 그 단단한 거 약간 요거랑 색이 좀 달라. 좀 맞아. 진짜 진해. 좀생. 그러니까 이건 내가 봤을 때 수입인 것 같아. 크기도 좀 생긴 좀 새끼들이 줘봐봐, 좀 줘봐봐. 내가 봤을 때 수입인 것 같아 이거. 좀 작고. 봐봐, 워낙 미국이야. 아 그래. 근데 이게 한국 거는 진짜 단단해. 너 한국 돌이 진짜 단단한 거 아니야? 아 그래요. 그래서 건축물이 그 석조가 되게 단단한 거예요? 석탑 막 우리 막 보면 어릴 적에 석탑 같은 거 진짜 화강암. 우리나라 화강암. 깨는데 그 대단한 거래 그거 진짜. 대단한 거죠. 돌이 진짜 단단해가지고. 대단한 거죠. 그러니까 우리 호두도 단단하다고. 저도 얼마 전에 경주 가서 형님도 봤어요. 단단하잖아요. 형도 단단하지. 마음도 단단하고. 나의 두개골이 단단하게. 형 단단하지. 단단하지. 방탄 단단하지. 아 근데 진짜 이제 좀 슬 연습하고 그러면 좀 체력도 좀 관리하고 해야 돼. 네, 그래서 서킷 시작해야 돼요. 나너 했다가 너 EMOM인가 그거 했다가 너 토할 뻔했다며? EMOM이 뭐지? 네, 뭐 뭔지 몰라. 나랑 내가 하는 그거 그 진짜. 말을 했다가 아니 그거를 웨이트를 다 하고 그걸 하니까 죽겠더라고요 진짜. 나 그렇게 하는데 근데 그게 진짜 살이 잘 빠지더라. 와 그거 진짜 너무 힘들더라. 20초 쉬고 살 빼라고 예. 이렇게 와 너무 힘들더라. 근데 살도 많이 쪄가지고 살도 좀 빼고 해야 돼. 아 저도요. 아니 연습하면 좀 빠질 거예요. 이제 연습하고 끝나고 서킷 돌고 이렇게 좀 해야 될 것 같아요. 좀 뛰고 해야지. 몸좀 만들어야지. 지금 반성 좀 하고 있습니다. 나 그래도 좀 최근에 계속 음식을 좀 조절하긴 했는데 저는 먹고 다 먹고 운동해도 그냥 똑같아요. 먹고 다 먹어서. 지금 몇 킬로냐? 저희 지금 이제 70한 6 정도. 76kg. 너 80이라는 소문 들었나? 아니요 무슨 80은 제 인생에서 한 번 본 적 없고 76. 형몇 킬로예요? 나? 네. 나 아까 나오셨는데 63? 아 64. 60까지 빼야 되긴 해. 비슷해. 지금 제가 충격적인 거 하나 미리 말씀드리면 진영이 61kg인가 그런 61kg래요. 응. 근데 키가 저랑 거의 한 2cm 차이 나나? 1.5cm 진짜 차이. 진짜 아, 빨라. 그 그 형이랑 똑같. 그럼 운동 좀 해야 돼. 근데 그 형은 너무 신기한 게 어깨가 프레임이 이렇잖아요. 맞아. 근데 61kg예요. 아니, 세상 진짜 불공평하다니까. 그 형이 체지방 진짜 적어. 그러니까 아니 근데 어쨌든 밥을 안 먹잖아 그 형은. 이게 뼈도 잘생긴 게 이게 타고나야 돼 이게. 컴탑. 게임한다고 밥을 안 먹는다. 요새 게임 그렇게 많이 하나? 모르겠어. 야 근데 아니 자기가 그렇다잖아. 밥 먹는다고 게임 안 한다. 아니 게임한다고 밥 안 먹는다. 아 근데 집에 있으면 저는 게임을 하면 오히려 더 약간 라면 같은 거 먹게 될 것 같은데 그렇지가 않나 봐. 난 게임은 저 오기 전에 라면 먹고 왔는데. 무슨 라면? 이해 못하네. 무슨 맛있는 라면 먹겠죠? 나는 맛있는 라면 먹겠죠? 나 원래 한국에 있으면 라면 안 먹게 되더라고. 아 그래요? 응. 저 되게 오랜만에 먹었어요. 나는 한국에 있으면 한국에 있으면 저는 컵라면은 안 먹고 이제 끓이는 거. 그래야지. 예. 무조건 그래야지. 그러니까 이 밤도 내가 봤을 때 한국 밤이 아니야. 이거 크잖아 원래 한국 밤. 아저씨가 다 이만하잖아. 한국 밤. 근데 이게 한 옆에 이제 한 70살 그 이게 옛날에 조선 땅에는 이게 커다란 게 있어. 한국 밤이 좋아.
그러니까 이런 느낌. 고수. 난다 먹었다. 약간 먹어. 저도 아까 지금 이걸 뭐라고 방금 하더라? 다이어트 얘기하니까 입맛이 확 그냥. 이거 그거잖아요. 그거 그런 거. 근데 이게 퍼즐. 입에 들어간다. 이거 그거잖아요. 이거 강냉이 그 튀김. 아닌데 이거 뭐 있는데 이거 이름이. 부스러 만나게 해줍소서. 이거 맛있는 거예요. 부스럼이 그 피부 그거 아니야? 그치? 부스러. 피부에 부스럼이 이제 어, 올라온다고 그러죠 이렇게. 내가 별로 그렇게 유익하지는 않은 브이앱이었던 것 같긴 한데. 아무튼 이제 한국에는 이런 왜요? 이런 전통 문화가 있습니다, 여러분들. 이렇게 정월대보름. 인사도 한번 드리고 정월대보름이니까 올해는 이제 같이 부럼을 싹 브레이킹 그러니까 하면서. 설 이후에 맞는. 저 지금 브이 엄청 오랜만이에요. 맞아요. 그죠? 맞아요. 잘 쳤지. 그래서 인사 좀 들고. 이제 술을 이제 좀 적응해서 이제 이제 구앱도 좀 자주 이제 하고. 복귀 해야죠. 좀 쉬었잖아. 네. 이제 여러분들한테 이제 자주 얼굴. 제이홉의 이제 V 앱으로 시작해가지고 맞아. 좀 쫙 밀어보려고 합니다. 제이홉 왜 이렇게 갑자기 어색하지? 제이홉이라는. 그럼 뭐라 해야 되지? 우선 더 댓글 어색한 것 같다. 댓글 한번 읽어보도록 하겠습니다. 그냥 형? 많이 분들 이렇게 얼굴 볼 수 있어서 너무 좋대. 그러니까요. 자주 좀 보여드릴 걸. 저희가 안 나빴습니다. 보인 거 보이세요? 살쪄가지고. 이건 머리에 영향이 있는 것 같아. 아니야, 우리 좀 많이 부어 있기도 해. 사실 살 많이 쪘지. 팩트입니다. 사실 좀 반성 좀 하고 커팅 좀 하고 이제 하겠습니다. 또 이제 딱 마주할 때는 이제 또쫙 그래. 해가지고. 그럼 쫙. 싹 해서 싹 해서 싹. 3주면 형님. 나지. 사실 3주면 충분해. 3주면 충분히 하지. 5kg도 빼지. 지민 너무 좋아. 좋죠. 짐이 진짜 좋은 것 같아. 많이 좋지. 괜찮죠? 나쁘지 않지. 진짜. 괜찮지. 준수하지. 괜찮지. 좋지. 자, 정말 외국어가 너무 많아서. 영어 공부하셨잖아요. 이거 좀 읽어주세요. 이 내림이가 굉장히 많네요. 지민아 건들면 안 내려간다고. 알고 있어요? 지민 제가 의자에서 넘어지면 안 돼요. 또 아미가를 뭔가 못하니까. 약간 좀 롱개그를 보고 싶으신 독특한 취향이신 것 같아. 오늘은 무슨 조합일까요? 이게 뭔가 딱 조합이라고. 오빠 이제 6학년 올라가는데 조언 좀 해주세요. 6학년 올라가는데. 6학년! 조언이 6학년 때 제가 기억나는 게 그게 한 해 갈수록 아마 층수가 높아졌어요. 초등학교 때. 그래서 6학년쯤 가면 이제 약간 뭔가 6층에 나 고학년이야 이씨 약간 이런 게 있었거든요. 바로 그거를 이제 살리셔서 6학년 조언 한번 해주시죠 형님. 13살이에요. 6학년 때 나 무슨 6학년이면 Z세대 끝일 것 같은데 거의. 6학년이면 몇 년생이에요? 13살이니까 13살이니까 빼기 16해서 자 정확하게 2010년생입니다. 제 10년 2010년 저희가 바로 제가 바로 강남에 연생하러 왔을 때입니다. 중학교 6학년 화이팅 하세요. 전에 친구들이랑 즐겁게 놀고. 제일 뭐 중학교 가기 전이니까 뭐. 떨리겠다. 떨리지. 근데 학교를 요즘 잘 못 나가지 않나? 그러니까 안 됐어. 때문에. 6학년은 마지막 자유래. 근데 그건 이제 중학생들의 순진한 생각이에요. 저는 고등학교 2학년 때 연습생 하면서 거의 2교시 듣고 조퇴하고 그래가지고 여러분들 뭐 이게 사회생활이 그렇게 쉬울 줄 알아요? 수능이 왜 이렇게 중요하다. 수능 중요하지. 길을 수능. 죽여놔요? 수능 중요하지. 왜 길을 죽여? 원래 윤기 형 그런 거 잘하잖아. 지금 세계 각국에서 이렇게 그 각 나라로 와달라는 분들. Say hello Indonesia. 자. 근데 진짜 좀 투어 하고 싶다. 그러니까요. 투어 하고 싶다. 2022년도 또 목표나 버킷리스트가 혹시 있으신지 있으세요? 형님은요? 이제 2022년도니까 이제 한 번 넘어져도 두 번 일어난다. 진짜 너무 약간 부장님 같다. 스스로 되게 정 떨어지는데 22년. 22년도에는 제 목표라 그냥 뭐 열심히 인사드리는 게 목표 아닐까. 그러니까 우리 너무 못 봤어 진짜. 좀 심한 거 같아. 아니 이게 이런 적이 없으니까 또. 없죠. 네, 그래서 그냥 뭐 자주 인사드리고 건강하게 잘 해야죠. 네. 나 진짜 올해 공연 좀 많이 하고 싶다.
공략. 사실 재작년부터의 목표였던 것 같아요 이거는. 그러니까 올해는 꼭 이루어지기를 네. 바라면서 작년에는 또 지민 오빠 아따맘마 동동이 같다는데요. 약간 옷도 약간 비슷한 것 같아요. 아, 저런 거 입고 비슷한 다니지 거. 않았어? 하소로 돼가지고. 동동 그 표정 있잖아 이거. 눈이 이따만 하잖아요. 동동이 우리 형 아니에요? 우리보다? 동동 형님. 자 아무튼 그렇습니다. 그래 2022년에는 아프지 말고 진짜 공연도 많이 하고 좀 저기 전 세계 방방곡곡 좀 갔으면 좋겠네요. 아니, 몸이 되게 예뻐지고 싶어요. 그 운동해. 충분해요. 운동해야지. 준씨 근데 우리는 어떻게 더 이뻐지려 그래요? 그래서 좀 괜찮은 몸 상태를 만드는 게 가끔 전시를 가면 이제 당신을 그린 이제 작품들을 많이 봐요 제가. 아 그래? 네. 저를요? 이제 그러니까 뭐 젊은 화가분들인 것 같은데 네. 그뭐 블랙스완 같은 거 하는 약간 이렇게 화이트 팍팍 이런 작품이 굉장히 많아요. 당신의 몸을 굉장히 많은 분들이 좋아하고 계시다는 거 잊지 마세요. 알겠습니다. 네. 더 좋은 몸 만들어서 와야죠. 운동해야지 운동. 운동해야죠. 운동 전도사. 운동해야지. 네. 운동하고 계세요? 하고 있지. 저 전담을 해주시는 분이 네. 그 태영이랑 그 저요? 밀접이 돼가지고 걸리지는 않으셨는데. 아 리얼? 네. 지금 격리하고 계시구나. 아니 경리 끝났지. 아 이제 끝났어요? 이제 왜냐면 그 밀접도 소장의 격리가 줄이지 않나? 이제 아마 뭐 맞고 뭐 접종 끝났으면 아마 격리 하루 뭐 이렇게 될 걸. 3차까지 끝났으면. 근데 이미 뭐 근데 거의 끝나는 시점이긴 하지. 근데 그래서 좀 못 하고 있다가. 여러분들도 운동하십시오. 아니 방역 수칙이 매일 바뀌니까 매일 업데이트해서 확인을 해야 돼. 쉽지 않죠. 계속 해야 돼요. 진짜. 아니 뭐 어쨌든 저희가 뭐 많은 것들을 사실 얘기해드렸으면 좋겠지만 우선은 일단 방랑하고 있는 한국 콘서트부터 잘 끝내고 또 이제 다른 것들이 또 공개가 되고 뭐 그럴 수도 있으니까 좀 맞습니다. 기다려주시면 감사하겠습니다. 이제 한 번에 해답을 해서 뭐 네. 저희 올해 어떻게 할 겁니다! 이랬으면 너무 좋겠지만 뭐 음. 아시다시피 이제 모든 것은 순서가 있고 여러분들이 또 약간 뭐 서프라이즈 해야 되고 그러니까 좀 기다려주세요. 조금만. 오늘 우리 저기 3월에 우리 얼마나 뭐 이제 보고 싶었던 그 마음 그대로 네. 박수를 쳐주시면 될 것 같아요. 근데 진짜 좀 저는 제일 아쉬운 게 그게 진짜 사실 처음에 들긴 해야겠다. 근데 그 관객 수 진짜 너무 사실 황송하지만 그거 누구 코에 붙여 진짜 다 오셔야 되는데 진짜 그게 제일 안타까워. 이걸 다 직접 보셔야 되는데 이거 그 인원은 안 나간 거지? 제가 알기로 그치. 나갔어요. 지금도 계속 뭔가 이제 계속 매일 바뀌고 있어요. 확정이 안 된 걸로 알고 있는데. 다치고 사고 싶다. 사실 5만 명 하고 싶어요 제발. 그러니까 이게 미국에서 5만 명하고 한국에서는 적게 하면은 이거는 너무 전 아무 말도 하지 않았습니다. 입이 안 움직였어. 그래서 형이 한 게 아니야 이거. 5만 명 하고 싶어요. 아니 저희뿐만 아니라 사실 그 보고 계시죠? 다른 아티스트 분들도 그럼, 막 그럼. 진짜 못하고 이런 거 맞아요. 보니까 사실 저희뿐만이 맞아요. 아니라 저도 이제 막 다른 분들 공연하시는 거 맞지, 뭐, 맞지. 저희 회사 뭐 뉴이스트 선배님들이랑 막 공연하시면 막 이렇게 수칙 지키셔서 막 박수로만 하시고 그 왜 우리도 그거 봤잖아요. 그 소리 지르지 말고 뭐지? 박수 쳐. 그랬나? 다 같이 소리 지르지 말고 박수 쳐. 저희도 준비되어 있습니다. Make some hands. 준비하세요. 아무튼 네, 알겠습니다. 우리 좀 열심히 준비 한번 해봅시다. 네. 어쨌든 근데 정말 농담이고 저희가 최선을 다해서 또 이런 상황에서도 저희는 꺾이지 않잖아요. 꺾이지 않고 몇 분이 계시든 간에 또 이 라이브로 보시는 많은 분들이 있기 때문에 최선을 다해서 우리는 뭐 항상 다 씹어버리도록 하겠습니다. 우리는 항상 뭐 그 순간순간 최선을 다했으니 이번에도 최선을 다해봅시다. 그리고 이제 좀 더 자주 오고 네. 또 좀 그래요, 개인적으로 이제 해가지고 이제 다 쉬었으니까. 그 시기에 해야죠. 저 끝나고 바로 운동하려고요. 네. 저도 오늘 운동할 겁니다. 네. 자 이제 뭐 올해 덕담 여러분들, 한 마디씩 해가지고. 이제 정월대보름 뭐 늘 정월대보름이니까 덕담 한 마디씩 하고 뭐 서로 그냥 이렇게 저한테 한마디 해주시죠. 지민이는 파이팅해. 열심히 하고. 그렇지. 덕담을 잘 모르시죠 형님. 이제 뭐 아플 대로 아팠으니까 우리 그렇죠. 셋은 이제 아플 대로 아팠으니까 우리 셋은 지금 이제 우리는 슈퍼 항체자입니다. 격리 20일 경험자예요 지금. 아무튼. 그러니까 우리 진짜 건강하게 콘서트 준비 한번 해보도록 합시다. 네. 그렇죠. 재민 씨. 그리고, 네. 네. 덕담 한번 해주시고 다 같이 아 방탄에게.
우리 멤버들 아프지 말라는 얘기밖에. 그러니까 네, 건강해야 마음도 건강하고 몸도 건강해야 뭐든 좀 받아들이는 것도 행복하게 받아들일 수 있고. 오늘 양화대교 한번 들어가겠어요. 그리고 아미 여러분들도 항상 몸도 마음도 다 건강하고 조금만 기다려 주시면 저희가 갈 수 있을 것 같으니까요. 조금만 기다려 주세요. 그렇습니다. 뭐 진짜 그냥 아프지 말고 저희가 잘 준비해서 티나가 오랫동안 또 좋은 모습 보여드리도록 많이 노력할 거고 오늘 하라는 멤버들은 이제 2년 동안 충분히 다 같이 고생 많이 했기 때문에 그래. 그런 것들이 이제 싹 날아갈 수 있는 한 해 되길 기원하면서 파이팅 한번 해봅시다. 아미분들은 딱 기다리십시오. 자 우리 딱 기다리십시오. 건강하게. 그럼 정월 대보름이니까 네. 우리 이제 불엄 깨물자 원래 불엄 깨물자 앙 뭐 이런 거 아니었나? 내가 알기로는 그런 거였어. 부럽게 이런 거라고. 그럴까요? 괜찮은데요? 어떻게 귀엽네. 내가 알기로는 불엄 그래. 깨물자 나 몰라 우리 지역에서는 그랬었어. 아 이거 하나씩 들고. 나도 그 지민 씨 그래도 아니 항상 한 번씩 그거를 네. 그걸 네, 먹을 때 하는 거야. 먹을 때 그러니까 하는 내가 거야. 깨줄 테니까. 불엄 깨물자 앙. 나 그랬던 걸 기억하는데. 불엄 깨물자 앙. 부름 깨물자 앙 이러고 마무리 딱 하는 겁니다. 아시겠습니까? 이걸로 할게요. 난 이게 달달한 게 좋아서. 자 마지막에 또 이렇게 캡처 타임을 위해 한번 하트 싹 한번 해주시면 그래. 어떨까요? 그렇죠. 나는 불엄을 깨물 테니 너네는 하트를 아, 쓰라. 아 그래 우리들이 아, 한번. 우리는 딱 하면 돼. 난 이걸로 할게. 난 달달한 게 좋아. 보여줘. 봐봐 이거 뭐야 이거? 뭐야? 호두 뭐야? 호두 아니 뭐야? 하트야? 호두 뭐야? 호두 뭐야? 자 가까이서 좀 호두 보여줘. 뭐야? 호두 뭐야? 캡처. 아니 캡처 하트 호두 뭐야? 미쳐버렸네. 와, 야 이거 뭐야 이거 호두? 와 부럽다. 하트가 난 이게 바로 운명이란 거예요 여러분. 자 나 이러고 있을게. 합시다. 야 이거 뭐야 이거? 지금 준비됐어요? 준비됐어요. 얼른. 야 부럼 깨물자 안 나왔어. 하나 둘 셋. 부럼 깨물자. 앙. 야 생각해볼까 눌러야 아요. 나 잠깐만 이거 어떻게 가냐? 어? 저희가 한번 아이고. 가보겠습니다. 그럼 그래 정확히 얼굴 한번. 아 제가 그쪽으로 가져갈게요. 그래. 아니다. 먼저. 너무 가깝나? 아니야. 안녕. 곧 찾아오겠습니다 또. 네. 네. 이제 갑시다 이제. 안 그래도 하얀데 하얘니까.